ลงเน่อเจ้า ต่อไปก็จะเป๋นแบบนี้ตลอดเนาะ ว่ารายก๋านเฮาก็ย่อลงมา เฮาก็จะลดลงมาเหลือสองเพลงเนาะ สวัสดีเจ้า รายงานตัวทักทายด้วยนะครับผม เจ้า แป๊บเดียว ครับ ขอขอบพระคุณพระอาจารย์ครับ ตี้เปิดเพลงเป๋นสองเพลงนะครับผม ขอกราบนมัสการพระอาจารย์วิทวัฒน์ วรกิจโยครับผม แล้วก็ท่านสมัครเนอร์ ขอกราบนมัสการครับ เจริญพร ครับ แล้วก็อาจารย์อารักษ์เนอร์ สวัสดีอ้ายพงษ์ ครับ สวัสดีครับ แล้วก็อัน สวัสดีคุณพิสมัยครับผม สวัสดีเจ้า อ้ายพงษ์เจ้า สวัสดีอ้ายหนุ่ยครับผม ครับผม สวัสดีครับผมครับ แล้วก็สวัสดีแม่บุญ แล้วก็ปี้กรณ์ กมล เจ๊าวันนั้นได้ยินปี้กรณ์ กมลโทรเข้าหาพระอาจารย์สมชาติอยู่เนาะ ปี้กรณ์เนาะ ครับผม แล้วก็ปี้พรป่าเส้าตวยเน่อ แล้วก็แม่สุทิศตวย แล้วก็คุณแม่เจ็ดยอดตวยนะครับผม ทุกเสียงทุกสายเนาะ ครับ ทักทายเหมือนกั๋นหมดนะครับ ครับ ไปดี สวัสดีครับผม ว่าไง ผมถูกกันมี อ้ายพงษ์ป่าซางเน่อเจ้า ช่วงต่อไปนี่เฮาจะมาเป๋นธรรมะพุทธประวัติเจ้า สองอย่างตวยกั๋นประกบกั๋นเลยเน่อเจ้าเนาะ เอาประกบเนาะ ช่วงต่อไปก็จะเป๋นอาจารย์อารักษ์เล่านิทานเน่อเจ้าเนาะ ย่อแบบมีคุณภาพเน่อ คุณผู้ฟัง เจ้า ย่อแบบมีคุณภาพ ถ้าเป๋นคนโล้นนี่ก็ไถ่อิฐพ่อง ว่าอิฐพ่องอะ บ่พ่องสักกำอะ ดินห้วยก็แล้วกั๋นเต๊อะ ก็ พระสมณะ แต่ละคน ฮะ ก็บ่ได้นอนดึกเนาะ อาจารย์อารักษ์ก็บ่ได้นอนดึก อ้ายหนุ่ยก็บ่ได้นอนดึกเนาะ แล้วก็อย่างนึ่งก็เอ็นดูเนี่ย คนตี้ถามเนี่ยเจ้าเนาะ จะสมัครเนี่ย ก็นั่งอยู่ตวยตลอดเนี่ยเจ้า เอาเลยเจ้า ข้อแรกเจ้า พระรัฐบาลได้สำเร็จเป็นพระอริยบุคคลชั้นใด พระรัฐบาลได้สำเร็จเป็นพระอริยบุคคลชั้นใด ก็พระโสดาบัน ขอพระสกทาคามี คอพระอนาคามี งอพระอรหันต์ พระรัฐบาลได้สำเร็จเป็นพระอริยบุคคลชั้นใด ก็พระโสดาบัน ขอพระสกทาคามี คอพระอนาคามี งอพระอรหันต์ เอาละ โทรเข้ามาเลยเน่อ มาแล้วเจ้า สายแรกเจ้า เจ้า ตอบข้ององูเจ้า พระอรหันต์เจ้า พี่พรเจ้ามาแล้วเจ้า มาเฝ้ามาแล้วเน่อ มาแล้ว อรหันต์ ต่อไป สายที่สี่เจ้า จ้า พี่กรณ์ก็ตอบข้ององูจ้า พระอรหันต์จ้า สวัสดีแม่สุทิตย์เน่อ สวัสดีเอกเอ็นเอสจ้า มาแล้ว เจ้า สายที่สามเจ้า สายที่สาม เจ้า แม่ก็อรหันต์นะเน่อ ข้ององูก๋า เจ้า ครับผม เจ้า เดี๋ยวคงไปเด้อ เจ้า ตอบมาเลยเจ้า ตอบมาแถม ตอบมาแถม สายที่สี่เจ้า เอาข้ององูเหมือนกันครับผม ไอ้พงษ์ ไอ้พงษ์ป่าซาง อ้าว แม่สวีทมาเลยเจ้า ข้องงองูเหมือนกั๋นเจ้า แม่มนเจ้า แม่มน เจ้า แม่มนจะไปฟั่งหลับฟั่งนอนเน่อวันนี้นะ รายก๋านมันยาวเจ้า 2 ชั่วโมง สวัสดีเจ้า เจ้า เอาข้องงองูเหมือนกั๋นเจ้า แม่สุพิษ แม่สุพิษ เจ้า แม่สุพิษเนาะ งองูเหมือนกั๋นเจ้า สายตี้เต้าใดแล้วเนี่ย จ๋ำบ่ได้แล้วเนี่ย สวัสดีเจ้า แม่สมศรีเอากอไก่ โอ้โห ไปคนเดียว แม่แปลก เออ แม่ไม้ไหนเนี่ยวันเนี้ย แม่แปลกแปลก อันนี้ศรัทธาวัดป่าหินเนอะ เออ แม่สมศรี นี่ติดต่อสมัครนะนี่ โอ้โห มีแถมไกด์เนอะ ที่ไหน สวัสดีเจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ ตอบว่า ปี๋ใหม่แล้วกั๋น เปลี่ยนแปลงรายก๋านนี่ก็ดีไปอย่างนะครับ เปลี่ยนแปลงรายก๋านเนี่ยดีแล้วครับเนาะ ค่ะ ครับ สวัสดีครับ เออ อะไร บ่ตอบข้อใดกะ เออ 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 วะ เอ๊ะ ท่านวางสายแล้ว มันออกความคิดเห็นว่าอันดีไปอย่างนี้อ่ะ เออ เหรอ เจ้าไอ้เนอะ นะ แม่สมศรีเอากอไก่เนาะ ผมเอาคอก กอก ขอไข่ ทัดแม่สมศรี ทัดแม่สมศรี อ๋อ ทัดเหรอครับ แม่สมศรีปุ๊กลุกงองู วุกหูวุกไปแล้วเหรอ เจ้า ผมเอาขอไข่ ไข่เนาะ ครับ ขอไข่ อ๋อ ขอไข่เนาะ เตื้อข้อคอควาย ใผตึงเอาอะ ไอ้เอกมีไหนนี่ เออ เอกเพียวมาเลยเจ้า มาเลยเนอะ บ่มีใผจะได้เฉลยนะ แล้วลุงเอาคอควายครับ ครับ อ้าว ผู้ช่วยเอา ผู้ช่วยเอาขอไข่ ป้อกำนันเอา ขึ้นแม่ ป้อกำนันเอาคอควาย ถัดไป ครับ อ้าว อัน บ่ใจ้ว่านี่นะ อันแม่ต้องไหมลักฟังอยู่เนอะ เออ เออ สวัสดีแม่เนอะ ป้อกำนันเอาอันกอไก่ ผู้ช่วยก็จะตวยกอไก่เหมือนกั๋นนี่นะ วันนั้นนะเนาะ เป๋นลัก เออ สวัสดีแม่ป้อตวยเด้อ เออ เปิ้นฟังอยู่ ครับ วิทยุมีกะล่างพู้น โอ้ อ๋อ งองู ธรรมะคลายเครียดตึงสาย ครับ หลวงตา กราบนมัสการหลวงตา ผมนี่ตาบอดใช่ไหมเนี่ย อะไรคะ ตาบอดใช่เปล่า ฮัลโหล ครับ ครับ อ๋อ ก็องค์นี้ก็ต้องเป็นงองูอยู่แล้ว จะเป็นองค์อื่นได้ไง เข้าใจหลวงตาพูดไหม ไม่เห็นเข้าใจเลย อ่ะ เฉลย เฉลย ข้อพระอรหันต์ โอ้ เจ้า พระ รัฐบาลได้สำเร็จเป็นพระอริยบุคคลชั้นพระอรหันต์ งองัวเน่อ ข้ององัวถูก งองัวถูกต้อง เออ กอไก่ ขอไข่ คอควาย ปิ๊กไปอยู่ตี้เก่า ปิ๊กไปอยู่ตี้เก่า ข้อต่อไปเจ้า ข้อต่อไป ถามว่า คำว่ามารเป็นโทษที่ล้างผลาญอะไร คำว่ามารเป็นโทษที่ล้างผลาญอะไร ก ความทุกข์ ข ความเศร้า ค ความดี ง ความชั่ว คำว่ามารเป็นโทษที่ล้างผลาญอะไร ก ความทุกข์ ข ความเศร้า ค ความดี ง ความชั่ว อ้าว มีอยู่ข้อนึ่งตี้มันแตกต่างจากคนอื่นเจ้า ฟังดีๆ ข้อคอควาย ความดีเจ้า สวัสดีแม่สุพิษเจ้า สวัสดีพี่กรณ์เจ้า สวัสดีไอ้พงษ์เจ้า สวัสดีแม่บุญเจ้า ฟังหื้อดีก็จะมีข้อนึ่งตี้มันบ่เหมือน พี่กรณ์ก็ตอบข้อคอควายจ้ะ ความดีจ้ะ สวัสดีแม่บุญด้วยเน่อ สวัสดีน้องพรด้วยจ้ะ เจ้า เจ้า ข้อคอควายเหมือนกั๋นเน่อ ความดีเน่อ เจ้า ครับ สวัสดีน้องกรณ์ตวย สวัสดีน้องพรตวยเน่อ สวัสดีแม่สมศรีกับอันแม่หยังก่อ ลืมไปละ เจ้า มาเจ้า มา กระจายโวยๆ เจ้า ครับ เจ้า ไอ้เน่อ ผมจะเอาความดีนะครับ มารล้างผลาญความดี ครับ ขอข้อคอควายนะครับ เจ้า มีแถมก่อตี้จะตอบเจ้า ตอบมาเลยเจ้า ตอบมาได้เลย แม่สุพิษมาหรือยัง แม่มนมาหรือยัง ยังบ่มาเตื้อ สองท่าน มาแล้ว มาแล้ว แม่สุพิษ เจ้า เอาตั๋วตี้พรคนงามไปเจ้านั่นแหละเจ้า เจ้า เจ้า ดีพี่พรเน่อ ครับ ก็ฝากทุกคนเน่อ เจ้า ไอ้พงษ์ ผม เจ้า เจ้า มีแถมก่อ คุณผู้ฟังจะตอบมีอยู่เจ้า สวัสดีเจ้า เจ้า ข้อคอควายเจ้า แม่มนเนาะ ครับผม แม่นแล้ว มีแถมก่อ หมดแล้วจะได้เฉลยนะเจ้า มีอยู่ สวัสดีเจ้า กอไก่ดีกว่า กอไก่ กอไก่ หลวงต๋า กอไก่เหรอ กอไก่ดีกว่า กะลัก ม่วนนิดม่วน มายังไงอะหลวงต๋า ไม่เป็นไร สนุกดี เออ เนาะ หมดแล้วจะได้เฉลย คำว่ามารเป็นโทษที่ล้างผลาญคุณความดี คอควาย ความดี โอ้ มารมันก็ต้องไปล้างผลาญความดีนั่นแหละ เออ เจ้า มันก็บ่ใจ้เหมือนเปิ้นลูกฮะ สี่ข้อนั่นน่ะ มันต้องเหมือนเปิ้นอยู่ข้อเดียวน่ะ เห็นข้อสุดท้ายมา ก็ได้เจอพระอาจารย์อนุรักษ์ เล่านิทานละ วิ่ง 100 เมตร เข้าใจ๋ การกระทำใดผิดศีลข้อสอง งอ เสพยาบ้า คอ โกหกคุณครู ขอ ยิงนกตกปลา กอ ขโมยของเพื่อน ข้อนี้ง่ายขนาดเลย ง่าย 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 จอ แกล้งหมาวัด เอาสีไปแต้มหมาพ่องเนาะ แต้มหนวด แต้มเขาแต่ง เจ้า คำตอบข้อน่ะ ข้อขโมยของเพื่อนนะเจ้า ข้อขโมย อ้าว สายต่อไป พี่กรณ์จ้ะ พี่กรณ์ตอบข้อกอไก่จ้า ขโมยของเพื่อนจ้ะ อย่างสมัครเล่นอ่านงองูมา เกลียด อ่านต้องปีนอยู่อะ เจ้า เจ้า เอาของอันรักของเปิ้นนั่นน่ะ เจ้า ข้อไหนหมอ เจ้า เอ้า จะก๊อปปี้ก็ยังบ่ฮู้เลยเนี่ย จะก๊อปปี้เอาของเปิ้นก็ยังบ่ฮู้เลยเนี่ย เอ้บุญอย่างใด เจ้า สวัสดีเจ้า ปัญหาถามว่าจังใด ถามใหม่ การกระทำใดผิดศีลข้อสอง ก ขโมยของเพื่อน ข ยิงนกตกปลา ค โกหกคุณครู ง เสพยาบ้า จ แกล้งหมาวัด แกล้ง แกล้งหมานี่ก็มีอยู่กะ แต่งหน้าแต่งตาให้หมานะ แกล้งหมาวัดอะ แล้วก็หัวเราะนะ ของกูล่ะ ลุงตาตอบว่าจะไงนะ ถูกหมดกะ ถูกหมด ได้ยิน ได้ยินหน่อยๆ เอาไป เจ้า ขโมยของเพื่อนครับผม ไอ้พงษ์บ่าซาง ไอ้พงษ์ เจ้า ของเพื่อน สวัสดีเจ้า กอไก่เจ้า ยังไม่สุภิตอบว่า กอไก่เจ้า กอไก่เนาะ เจ้า เจ้า สวัสดีเจ้า เจ้า กอไก่ กอไก่เน่อ แม่ มน มนเนาะ เจ้า มีแถมก่อ ไอ้หนุ่ยตอบข้อใดตะกี้ ได้ตอบนะครับ ไม่ได้ตอบเนาะ ครับ อันนี้หนุ่ยบ่ได้ตอบ เอากอไก่นะครับ แมสของเปิ้นน่ะ แมสของเปิ้นนั่นเนาะ ตี้เฮาเอิ้นไปนี่บ่ใจ้หยัง กั๋วไอ้หนุ่ยหลับ บ่ใจ้หยังอะ เจ้า ถ้าบ่มีจะได้เฉลยแล้วเน่อ ไอ้นึกบ่มาเนาะ ข้อนี้เนาะ ครับ เฉลย การกระทำใดผิดศีลข้อ 2 อทินนาทานา เวรมณี สิกขาปะทัง สมาธิยามิ เว้นจากขโมยของผู้อื่น โดยไม่ได้รับอนุญาต ดีนะเจ้า กอไก่ ถูกต้อง ขโมยของเพื่อน เจ้า ถือว่าทุกคนถูกเจ้า ถูก สามข้อถูกหมดนะเจ้า ต่อไปจะเป็นรายการของเล่านิทานของพระอาจารย์อารักษ์ ปุญญการเจ้า แล้วเฮาจะไปต่อนะเจ้า เอาละเน่อ ต่อไปก็จะได้เล่านิทานสู่ศรัทธาญาติโยมฟัง ก่อนตี้จะเล่านิทานก็ประชาสัมพันธ์เน่อ งานวัดอาตมาภาพเนาะ 31 มีนาคม แล้วก็ 1 เมษายน เป๋นงานประเพณีสรงน้ำพระธาตุ พระเจดีย์พบโชคทวีศรีสันเหมือง ณ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน ในระหว่างวันตี้ 31 มีนาคม แล้วก็ 1 เมษายน 2567 วันตี้ 31 มีนาคมนั้นเป๋นวันตกแต่งดา เรียกว่าวันฮ้างน้อย ก็ต๋อนเวลาประมาณ 5 โมงแลงก็จะมีก๋านทักษิณานุปทาน คืออุทิศบุญหื้อกับบุรพคณาจารย์ ครูบาอาจ๋ารย์ จ๋นไปเถิงผู้ตี้ฮ่วมสร้างวัดสร้างวามาตลอด 70 กว่าปี๋เนาะ เปื้อจะได้มีก๋านทักษิณานุปทานขึ้น แล้วก็วันตี้ 1 นั้นก็ตั้งแต่เจ๊ามา ศรัทธาญาติโยมก็จะฮ่วมกั๋นสรงน้ำ แล้วก็แห่เครื่องไทยทานเข้าทำบุญประจ๋ำ ฉะนั้นก็เปิ้นมีซอหื้อฟังเน่อ มีซอหื้อฟังภาคก๋างวัน แล้วก็ก๋างคืนก็เป๋นดนตรีของหนุ่มๆ สาวๆ เขา วัยรุ่นเขา อันนั้นเป๋นรอบเมื่อคืน เป๋นรอบของละอ่อนเขา ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยมมาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ใผมีจิตเจตนาตี้จะฮับสังฆทานก็ชุดละ 300 บาท ถ้าจะฮับเป๋นเจ้าภาพภัตตาหารเพลก็ 500 บาทนะ หรือว่าใผจะมาฮับเป๋นเจ้าภาพโฮงตานก็ดี อะหยังก็ดีก็แจ้งตี้อาตมาได้เนาะ แจ้งตี้อาตมาได้ แล้วอาตมาจะแจ้งกับกรรมการ นี่ก็แม่แดงดอกตะล่อมเน่อ เปิ้นก็ฮ่วมทำบุญมาละ 300 บาท อนุโมทนาแม่แดง ยายแดงเน่อ เปิ้นก็ฮ่วมทำบุญมา ถ้าใผจะฮ่วมก๋องบุญก๋องกุศลก็แจ้งตี้อาตมามาได้เน่อ หรือว่าห้าคนเข้าสังก็ได้ หกคนเข้าสังก็ได้เนาะ ศรัทธาญาติโยมว่า ถ้าว่ามันนักมันนองล้ำไปก็ฮ่วมกั๋น อาตมาก็จะประกาศตั้งแต่บัดนี้จ๋นเถิง 30 มีนาคมเต้าอั้นเน่อ 30 มีนาคมนี่ก็คงจะเรียบร้อยละเนาะ พอ 31 ก็จะได้ฮ้างได้ดากั๋นละ จะได้ก็แจ้งอาตมามาได้เรื่อยๆ เน่อ เอาละ ศรัทธาญาติโยม วันนี้ก็จะได้มาเล่านิทานสู่ศรัทธาญาติโยมได้ฟังกั๋น อันนี้ก็จะเอานิทานปื๊นบ้านปื๊นเมืองของเฮา เอาศรัทธาญาติโยมเปิ้นโทรมาเนาะ อ้าว อ้าว ไอ้นึกว่าจะได้ ครับ เปิ้นสั่งเกือบวันตี้หยังครับ พระอาจ๋ารย์อรักษ์ อ้าว ครับ ตั้งแต่บัดนี้เป็นต้นไปจนถึง 30 มีนาคม 30 มีนา ครับ เริ่มฟังตั้งแต่ประเด็นนี้ก็ได้แล้วเนาะ ได้ อันฝังเกลือกะ ครับ ฝังเกลือ ฝังเกลือต้องวันเดือน 6 ออกค่ำเน่อ เดือน 6 ออกค่ำ ครับ ครับ ฝังเกลือต้องเดือน 6 ออกค่ำเน่อ ไอ้นึกเน่อ ครับผม ตรงกับเดือนมีนาเนาะ ครับ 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 เดือน 6 ออกค่ำ ครับ ครับ เดือน 6 ออกค่ำเนาะ หื้อฝังเกลือ ก็เดี๋ยวจะอธิบายหื้อฟังเนาะ วันตี้หยังครับ เออ มันจะตรงวันตี้เนี่ย ประมาณป๋ายๆ กุมภาเนี่ยนะ ประมาณป๋ายๆ กุมภาเนี่ยนะ เดี๋ยวผมจะผ่อปฏิทินเนาะครับ ครับผม ผ่อปฏิทินหนึ่งกำ ครับ เออ ฝังเกลือ ไอ้นึกมันถามเรื่องฝังเกลือ ก็ยินดีกั๋น อันนั้นก็ลืมเหมือนกั๋น ศรัทธาญาติโยมเหย อิสวาสุ อิสวาสุ เออ ถูกละ ครับ แน่ อีกอะ ครับ ขออาจ๋ารย์อรักษ์นะครับ ครับ อิทธิอมจ๊างดำกิ๋นข้าวเปลือก อมจ๊างเผือกกิ๋นข้าวสารหรู เออ อันนั้นก๋านลมหลวงเนาะ ครับ ครับ เออ นี่ ครับ นี่ ขอบคุณครับ เด็ดๆ ครับผม ยินดีไอ้นึกเน่อ ครับ ไอ้นึก คน เออ ฝังเกลือ ประมาณวันตี้ 2 มีนา ศรัทธาญาติโยม เออ ประมาณวันตี้ 2 มีนา น่า ถ้าว่าจ๋ำบ่ผิดนะ น่าจะเป๋น 2 มีนา เดือน 6 ออกค่ำเนาะ น่าจะเป๋นอั้นนะ ก็เดี๋ยวก้อยดูกำ เอาละ มาเล่านิทานกั๋นก่อนเนาะ ศรัทธาญาติโยม วันนี้ก็เอานิทาน มีศรัทธาญาติโยมเปิ้นขอมา เรื่องไอ้สุขำตุ๊นี่นะ เปิ้นขอมากั๋นนักกั๋นหนาเนาะ เปิ้นขอว่าขอหื้อเล่ากำเต๊อะ ขอต๋ามกำขอสะเตื้อ เรื่องไอ้สุขำตุ๊ เออ เป๋นนิทานกะตำป๋า เปิ้นว่าเสี้ยงเมี่ยงจุเจ้าพญา เจ้ากะตำป๋าจ้างค่ำตุ๊ เปิ้นว่าอี้ หรือว่าไอ้สุขำตุ๊ มีอย่างใด เปิ้นเล่ามาไว้อย่างอี้เน่อ ศรัทธาญาติโยม มีละอ่อนคนนึ่งนะ ละอ่อนคนนี้นะ จื้อมันว่าไอ้สุ เออ มันเป๋นคนบ่ใค่ดีเต้าใด อยู่กับน้องมันก็แกล้งน้องมัน เวลาเล่นหนังยืด เล่นหนังว้องนี่นะ เป่า แต่ก่อนเปิ้นฮ้องอี่เป่าเนาะ เล่นเป่าหนังว้องไปก็โกงน้องมันเหีย เล่นลูกโป่งก็โกงน้องมัน ป้อมันบ่หื้อมันอยู่ เออ ป้อมันบ่หื้อมันอยู่ บอกว่า เออ อี่ล้ำเหลือบ่เฮ้ย ไปเต๊อะ ไปอยู่วัดปู๊น เนี่ย เปิ้นว่าแต่ไล่ลูกไปอยู่วัดนี่นะ ไปอยู่วัดเหีย เหียหรอ มันก็เลยจ๋ำเป๋นจ๋ำใจ๋ หอบผ้าหอบครัว ไปดีดูมัน ไปหาตุ๊ลุง ตุ๊ลุงครับ เออ ไปแน่ ไอ้สุกา ครับ นี่หรอ เออ มึงมาเยียะหยัง ว่าจะมาขออยู่ตวยตุ๊ลุงนะ มีเรื่องหยัง โอ้ ป้อแม่ไล่นะตุ๊ลุง ไล่เพราะเหตุอะหยัง เขาว่าผมเนี่ยขี้แกล้งน้อง เล่นหนังว้องก็แกล้งน้อง เล่นหยังก็แกล้งน้อง แล้วคิงได้แกล้งแต๊ก่อ กะแต๊นะกะครับ นั่นน่ะ จับหัว แล้วบ่าเดี่ยวนี้จะเยียะอย่างใดอ้อ ผมก็ว่าจะมาอยู่อาศัยตุ๊ลุงนะ ตุ๊ลุงจะหื้ออยู่ก่อ เออ ก็ดีเหมือนกั๋นบ่ะ ตุ๊ลุงก็ตึงบ่มีใผ ตุ๊ลุงก็อยู่ต๋นเดียวเนี่ยปกลก ได้คิงมาอยู่ก็ดีเหมือนกั๋นนะ แต่จะไปทำหื้อตุ๊ลุงลำบากใจ๋เน่อ ครับ หันลอ เออ ถ้าตุ๊ลุงสั่งหยังไว้ก็ต้องทำต๋ามนั้นเน่อ ครับ ไอ้สุขก็เลยได้อาศัยอยู่กับตุ๊ลุง กำแรกๆ ก็บ่มีปัญหาหยัง ศรัทธาญาติโยม กำแรกๆ ก็ดีอยู่อะ ป๋าจมน้ำใหม่ ป๋าจมน้ำใหม่ แล้วก็มีอยู่วันนึ่ง เอาละ ไอ้สุขจะเริ่มแผลงฤทธิ์แล้วเน่อ มีอยู่วันนึ่งตุ๊ลุงเปิ้นจะไปประชุมตี้บ้านป้อหลวง สมัยตะก่อนนี่ วัด โฮงเฮียน บ้าน เวลามีก๋านประชุมอะหยังเปิ้นจะฮ่วมกั๋นเน่อ สมัยก่อน งานบ้าน ตุ๊เจ้าก็ต้องไป อันนี้ก็เหมือนกั๋น ตุ๊ลุงจะไปประชุมบ้านป้อหลวง ก็กำชับหื้อสุข สุข สุข ครับ เนี่ย ตุ๊ลุงจะไปประชุมนะ จะไปประชุมบ้านป้อหลวง แล้วหื้อคิงหับประตู๋ ลั่นก่อนลูกก่อนหมดเน่อ ใส่ก่อนหมดเลยเน่อ ประตู๋ทุกบานลั่นลูกก่อนหมด คนในห้ามออก คนนอกห้ามเข้า ถ้าบ่เจื้อบ่ฟังจะบุบเวลา บ่เจื้อบ่ฟังจะบุบ คนในห้ามออก คนนอกห้ามเข้า หื้อคิงใส่ก่อน ลั่นลูกก่อนหื้อหมด ประตู๋กู้บาน ครับตุ๊ลุง ผมจะทำต๋ามอย่างเคร่งครัด นี่ลอ นะ ทีนี้ปอตุ๊ลุง สมัยก่อนต๋ามโกมเนาะ โกมบล็อกนะ โกมมีขานะ ศรัทธาญาติโยมเหย ต๋ามโกมออกไป ทีนี้ก็ ไอ้สุขก็จัดก๋านลั่นลูกก่อนกู้บานนะกะ ลั่นลูกก่อนกู้บานน่ะ ตุ๊ลุงไปประชุมมา ก๊อกก๊อกประตู๋ สุข สุข หือ ใผอะ ตุ๊ลุงนะ ไขประตู๋หน่อย โอ้ คนในห้ามออก คนนอกห้ามเข้า ว่าอย่างใดกติกาก็ต้องเป๋นกติกา โอ้ยเนาะ ตุ๊ลุงนะ เออ บ่ใผก็จ้างเต๊อะ ว่าอย่างใดไว้ คนในห้ามออก คนนอกห้ามเข้า ถ้าบ่เจื้อจะบุบ เออ บ่ไข จะใดก็บ่ไข ตุ๊ลุงก็ต้องนอนนอกห้องคืนนึ่ง เออ นะ นะ ไปตั้งกติกาไว้คนเดียวเนี่ยมันยุ่งนะแต่ อยู่มาแถม บ่เมินบ่นาน ตุ๊ลุงจะไปฮับตาน เอ๊ะ ผ้าผืนนึ่ง ผ้าจีวร เปิ้นฮ้องผ้าลังก๋าไอ้เนาะ เปิ้นฮ้องกั๋น คนเมืองเฮาว่าผ้าลังก๋า คนตางภาคก๋างเปิ้นฮ้องจีวร บ่าเดี่ยวนี้เฮาก็ใจ๊กำยืมนะ ผ้าจีวร ผ้าจีวรนะ ผ้าลังก๋าเฮาบ่นำฮ้องกั๋น ผ้าลังก๋ามีสองผืน ผืนนึ่งซ้ำมานุ่งม่วนเหีย แต่บ่ได้ซัก ตุ๊ลุงก็จ๋ำเป๋นได้เอาผ้าแถมผืนนึ่งไป แล้วก็บอกหื้อสุขว่า สุข สุข คือคิงซักผ้าหื้อตุ๊ลุงกำเน่อ เดี๋ยวตุ๊ลุงจะไปฮับตาน แล้วจะเอาขนมมาหื้อ นี่ลอ คิงซักผ้ากำเน่อ พอตุ๊ลุงไปแล้ว ไอ้สุขนี่ก็นึกสนุกอย่างใดบ่ฮู้กับมันนะ มันก็เอางากับน้ำอ้อยมาต๋ำสูนกั๋น เปิ้นฮ้องมันเป๋นขนมชนิดนึ่งนะ เปิ้นฮ้องว่างาต๋ำอ้อย งาต๋ำอ้อยเนาะ มันเป๋นขนมชนิดนึ่ง แต่บ่าเดี่ยวนี้หากิ๋นบ่ได้ละ บ่มี งาต๋ำอ้อยนะ เป๋นขนมชนิดนึ่งของปื๊นเมืองเฮา ไอ้สุขนี่ก็เอางากับน้ำอ้อยเนี่ยมาสูนกั๋น แล้วก็ต๋ำ เมื่อต๋ำแล้วก็ปั้นเป๋นก้อนอะล็อกอะแล็กเนาะ ปั้นเป๋นก้อน ปั้นเป๋นก้อนอะล็อกอะแล็ก แล้วก็เอาไปใส่ผ้าจีวร ผ้าลังก๋าตุ๊ลุงเนี่ย เอาผ้าตุ๊ลุงมาปู๋ เอาผ้าตุ๊ลุงปู๋ แล้วก็เอางาต๋ำอ้อยเนี่ย ปั้นเป๋นก้อน เหมือนก้อนขี้หมา ญาติโยม เหมือนก้อนขี้หมาเนาะ เอาวางเต็มผ้าตุ๊ลุง ตุ๊ลุงไปฮับตานมา มาหันเข้าใส่ โอ้ โผกผ้ามีก้าขี้หมาเนาะ ความจริงมันบ่ใจ้ขี้หมานะ มันเป๋นไอ้งาต๋ำน้ำอ้อยนะ ตุ๊ลุงโขด พุทโธ ธัมโม สังโฆ แปดโฆ เก้าโฆ ไอ้สุก หาบอกเขาคิงเอาผ้าไปซัก นั่นเอาผ้ามาปู โอ้ หมาขี้ใส่ผ้าหาหมด เออ มานี่ มานี่ ไอ้ตั๋วดี หันเหรอ อะหยังตุ๊ลุง กิ๋นเน่อ คิงกิ๋นขี้หมานี่หื้อเสี้ยงเน่อ เฮ้ย บ่เสี้ยงจะบูบคิง คิงกิ๋นขี้หมานี่จ๋นเสี้ยง เออ หาบอกหื้อเอาผ้าไปซัก แน่ เอาหมามาขี้ใส่ผ้าแฮะ ไอ้สุกก็กิ๋นน่ะกะ เนาะ มันเป๋นงาต๋ำน้ำอ้อยนะ มันหวานลู่ หวานๆ มันๆ ลู่ ไอ้สุกก็กิ๋นไป กิ๋นไป ตุ๊ลุงก็มาลักผ่อ เอ๊ะ ไอ้นี่มันกิ๋นขี้หมาไปดีลำดีๆ อะบ่เฮ้ย สุก สุก หยุดก่อน อะหยังตุ๊ลุง เหลือก่อ เหลือนี่ก่อน อันนี้หาขอ หาหันคิงกิ๋นสิจะลามไว้ หาหันคิงกิ๋นสิจะลามไว้เหรอ เออ ไอ้สุกก็เอาหื้อมันน่ะ เอาหื้อตุ๊ลุง ตุ๊ลุงก็เอามาจิมผ่อ เออ ขี้หมานี่แป๋ว่ามันลำดีอะแต๊ เออ เนี่ย กิ๋นเนี่ยได้เอา นี่เหรอ ถาม ก็ไปยากหยังตุ๊ลุง หล่อมันเข้าประตู๋ก็ยู้ประตู๋หนีบขี้ข้างมาหากั๋นเนาะ อันเนี้ย วันพูกนะ คิงหนีบแถมเน่อ อนุญาตหื้อคิง วันพูกคิงหนีบแถมเน่อ อนุญาตใจ๊ผ้าผืนเนี้ย วันพูก บ่ใจ้งาต๋ำอ้อยละ วันพูก ไอ้สุกก็หล่อเอาหมาแต๊มากะ สะใภ้ใหญ่ โอ้ โอ้ เนาะ หมาโจ้โลเข้าประตู๋ก็ยู้ประตู๋หนีบ หนีบขี้ข้างหมา เง้งเง้งเนาะ เมียขี้หมา ขี้แฟด เต๋มผ้าตุ๊ลุง ตุ๊ลุงก็ วันนี้ได้กิ๋นของลำแถมละ เออ สุก สุก วันนี้อย่าแหยม หาขอก่อน วันนี้อย่าแหยม หาขอก่อน ไปมีว่ะ ศรัทธาญาติโยม หยุ่มเข้าใส่ปากเต๋มเปา แฮกแตก แฮกแตก มันยังบ่เหมือนตะวาป่ะ ขี้หมาตะวาเปิ้นหวานๆ มันๆ ลู่ อันนี้มันอย่างอี้แล้วเหรอ บ่กิ๋นข้าวได้ 7 วันตุ๊ลุง แฮ เจอของจริงบ่ เออ เจอของจริงนะตุ๊ลุงเนี่ย เอาแถมละ มีแถมวันนึ่ง ก็เลย ตุ๊ลุงบอกหื้อไอ้สุก สุก สุก คืนนี้นะ ถ้าดาวพระก๋ายขึ้นเปียงป๋ายต๋านเมื่อใด คิงฮ้องตุ๊ลุงลุกเน่อ ตุ๊ลุงจะไปกุมบาตร นี่เหรอ สัก 3 ทุ่ม ประมาณสัก 2 ทุ่ม ตุ๊ลุงหลับเจ๊าโลด ตุ๊ลุงหลับประมาณ 6 โมง ดับกลมหลับ สักประมาณสัก 2 ทุ่ม ไอ้สุกเอาเตียนขึ้นไปต๋ามบนต้นต๋าน เออ เอาเตียนขึ้นไปต๋ามบนต้นต๋านปู๊น แล้วก็มาฮ้องตุ๊ลุงลุก ตุ๊ลุง ตุ๊ลุง ลุก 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 ดาวพระก๋ายขึ้นแล้ว อันตุ๊ลุงก็บ่งักบ่เงก บ่สามบ่สี่ บ่ตันฮู้เรื่องฮู้ราวนี่เนาะ ลุกมาก็งมขี้ต๋า ก๋ำบาตร ก๋ำบาตร ไปกุมบาตร ไปบิณฑบาตต๋ามในบ้าน ไปกุมบาตร ไอ้สุกก็ตวยนะ เออ ไปตี๋ก๊องม่องม่องตี้ไหน ใผก็บ่ใส่บาตร หมาเห่าโซ่งๆ ตี้ไหนใผก็บ่ใส่บาตร แล้วก็มีคนเฒ่าคนนึ่ง ถ้าจะรำคาญก็ว่าอย่างใดบ่ฮู้อะ เปิ้นก็ลุกมา เอาข้าวเย็นเหีย ปั้นป๋าปิ้งเหียตวง อ่ะ ไหว้สาตุ๊ลุง เอา มันตึงบ่ถ้าไปบ้านอื่นนะ ยามนี้เปิ้นหลับเปิ้นนอนกั๋น ตุ๊ลุงมาอย่างใด อ่ะ เอาป๋าปิ้งนี่ไป อ่ะ เอาป๋าปิ้งหื้อตวง ข้าวเย็นอย่าป้อน ตุ๊ลุงบอกบุญบ่ฮับหรอก ปิ๊กมาโคตร บ่กิ๋นบ่เกินเตื้อข้าวอะ ผู้ก็หัน เอาปากตอมไว้ หลับอย่างเก่า เมื่อหลับแล้ว ไอ้สุกก็ลักกิ๋นป๋าปิ้ง ศรัทธาญาติโยม ลักกิ๋นป๋าปิ้งเปิ้น แล้วก็เหลือก้างไว้ แล้วก็มันยับแมงงนเข้าใส่เนาะ แมงงนแมงวันนี่นะ ยับแมงงนเข้าใส่ ยับแมงงนเข้าใส่เต็มในบาตรนั่น ลุกเจ๊ามา ตุ๊ลุง สุก สุก ลุก ลุก กิ๋นข้าว ข้าวก็หยัง ก็ป๋าปิ้งตะวาน่ะ ตะคืนน่ะกะ ตุ๊ลุงยังบ่ไขบาตรหั้น ไปไขหยัง เออแน่ ไขเต๊อะ ไขผ่อบาตรเต๊อะ มันนี่อย่างใด เออ ไขบาตรก่อนเต๊อะแน่ นี่ ตุ๊ลุงไขบาตร แมงงนบินออกมาส่งสัง ส่งสัง เออ บ่ได้กิ๋นแล้วบ่าเฮ้ย เออ เฮ้ย แมงงนวอกนี่เอาป๋าปิ้งหาไปกิ๋น เห็นเหรอ โคตร แมงงนวอกนี่เอาป๋าปิ้งหาไปกิ๋น กำเดียวเน่อ สุกเน่อ อันมันจับไหนตบหั้นเน่อ เออ จับไหนตบหั้น ทีนี้ก็ แมงงนเจ้ากรรมตั๋วนั้นจับเข้าโหนกฮูดังตุ๊ลุง เออ ศรัทธาญาติโยมว่า จับเข้าโหนกฮูดังตุ๊ลุง ตุ๊ลุงก็ สุก สุก แมงงนจับโหนกฮูดังตุ๊ลุง ไอ้สุกก็ผ่อหยังบ่ได้ เซาะหาหยังจะมาตบ ไปได้ค้อนหน้าแว่น ศรัทธาญาติโยม ค้อนหน้าแว่นตี้เปิ้นเอาตี๋ฝายนั่นนะ ตี้เปิ้นเอาตอกหลักฝายนั่นนะ ของต๋ายนู่นนะ เปียได้ค้อนหน้าแว่น ใส่ตุ๊บ โอ้ ท่อมเมีย เลือดก๋ำเดาตุ๊ลุง เลือดดังตุ๊ลุง ย้อยโซะโซะ โอ้โห ดิ้นจ่งดิ้นจ่าง เออ ไอ้สุกก็ล่นไป ไปปื๊นโฮงปู้น ไปใต้ถุนโฮงปู้น ไปปื๊นโฮงปู้น ไปนั่งใค่หัวคิก คิก คิก ตุ๊ลุงก็หวังว่าไอ้สุก อันไห้ ก็เลยบอกว่า สุก คิงจะไปไห้ฮะ บ่ใจ้ต๋ายเตี้ย แต่เป๋นสุกละใค่หัว โอ้ บ่จบเน่อ วันนี้ เฮาต่อกั๋นเสาร์หน้า ถ้าบ่ได้วันเสาร์ก็วันอาทิตย์เนาะ ศรัทธาญาติโยม มันจะยาวลงไป แต่ถ้าว่าไปก็ยาวละ สาระอื่นเปิ้นก็มีอยู่ เอา เอาไว้กั๋นตี้อี้กั๋นนะ สาระนิทานเนาะ เอาไว้เสาร์หน้า บ่ได้วันเสาร์ก็ได้วันอาทิตย์เนาะ เฮาก็มาเล่าสู่กั๋นฟังแถมนะ ต่อ เพราะว่าเวลาวันนี้สาระอื่นๆ ก็ยังมีอยู่ ก็เดี๋ยวก็เจิญฟังรายก๋านของเฮาต่อไปเนาะ เจิญโยมปี้เน่อ เจ้า ขอบคุณเจ้า ครับ ต่อไป ขอบคุณครับ เป๋น เสี้ยนะเจ้า เสี้ย ไอ้หนุ่ยมีก่อเสี้ยวันนี้ เสี้ยครับ เจ้า เสี้ยมี เสี้ย เปิ้น เสี้ยนี่ก็มีวันนึ่งเนาะ ก็โฆษณาทีวีเนาะ ครับ ก็โฆษณาขายหม้อฟาง ขายตี้ปิ้ง ยิ่งเนาะ เต็มเนาะ มีกุ้ง มีหยังสะปะสะเปะเต็มเนาะ ข้าวเดียวทั้งหมดวัดอะ กุ้งแม่น้องแม่น้ำ สี่ห้าตั๋ว เลี้ยงมันแล้วเนาะ เต็มเนาะ โฆษณาขายถูกอะ โทรด่วนตอนนี้ 10 สายแรก โทรด่วน อ้าว ลักโทรเดียว จะเอาหม่าล่า มีไส้กรอก มีเต็มเนาะ โอ้ มาเปิ้นหม้อขางมาส่ง โอ้ โห คนเฒ่าจะฮู้จักหม่าล่าวะฮะ เต็มหมดหรอ เออ โอ้ เอาเมื่อไหร่มาทอดไส้กรอกวะ กุ้งวะ ทอดปลาเก็ดอะ เจ็ดบดบดบดอะ ทอดน้ำลายย้อยเนาะ เนาะ พอแล้วอะ ลักโทรคนเดียว 2 วันเปิ้นมาส่ง อ้าว เปิดเป๋า อันนี้ก็มีข้าวหม้อขาด ข้าวคั่วนั่นแหละหมด เอา อ้าว คั่วไม่ได้หมด ของงานกู้เกิ้งมันเต็ม ไม่อยากมาแถมใช่ไหม โอ้ เอาหมด เปิ้นโฆษณา เปิ้น เนาะ ก็แปงกั๋นเนาะ เออ พวกโฆษณาว่าน้ำปิ้งนะ มันนักนี่เนาะ อ๋อ ดิบน้ำมงน้ำมันด้วยอะ อ้าว โอ้ สั่งคนเดียว มีคั่ว จะเอาอันเนี้ยเนาะ ครับ เอาอันเนี้ย จ้ะ มันหม้อนะ หม้อเอามาแม่นนะเนาะ เออ เออ หม้อแล้วมาแม่น ฝรั่งโทรอะ เอ๊ะ มันก็มีอะเนาะ ลูกตาลอย่าเตื้อโทรเนาะ ครับ โฆษณาหลายวันแล้วเหรอพ่อ ผมได้ละเนาะ โอ้ มีอยู่นะ นี่มีอยู่เลย หัวสปาร์คเป็ด โอ้ ย่างนี่เป๋นตัวอย่างกั๋นเนาะ ครับ ตัวอย่างว่าคน ตัวอย่างเปียกอะ เต็มเลยอะเนาะ อ๋อ ครับ จบละหนึ่งเรื่องครับผม อี่ปี้ว่าจะเล่าหยังก่อ จะเล่าเรื่องสามจายหน้าหล่อเหมือนกั๋นเนาะ สามคนนี่นะ เออ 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 คนนึ่งจื้อโก๋ แหมคนนึ่งจื้อเก๋ อ๋อเหรอ คนตี้สามจื้อเท่ โอ้ สามคนนี่หน้าต๋าปอๆ กั๋นเลย อ๋อ หน้าต๋าปอกั๋นเลย แล้วคนจื้อเท่เนี่ย บอกว่าคนตี้สามนะ วันนี้ฟั่งกิ๋นข้าวเต๊อะ วันนี้นะ จะจวนไปกิ๋นข้าวบ้านแฟนมันอี้เหรอ มันว่านะ แล้วเขาก็สามคนนี่ก็ เลิกก๋านมาก็บ่ใจ้ว่าเป๋นทำงานหยังอะ ก็เป๋นลูกเจ้าไฮ่เจ้านานั่นเนาะ อาบน้ำอาบหยังแล้ว ก็แต่งตั๋วผึ้งนั่นเนาะ แล้วก็ไปตวยกั๋นตึงสามคนน่ะ ไปเถิงบ้านสาว ป้อสาวก็มีหั้น แม่สาวก็มีหั้นน่ะ อีน้องนั่นก็มีหั้นนะ แฟนไอ้น้องคนตี้เท่น่ะ เออ แล้วทีนี้แกก็ ป้อสาวถามว่า อ่อนสามคนนี่สูเขากิ๋นข้าวมาหรือยัง โอ้ บ่ได้กิ๋นสักคนนะครับ ตอบพร้อมกั๋นเลยนะ เออ แล้วก็อัน ผมว่าจะมาขอกิ๋นข้าวบ้านป้อเนี่ยกะไอ้น่ะ แล้วก็อัน สาวก็ว่า เออ อ้ายก็ได้ ก็ยังบ่ว่าใย ยังบ่โทรมาบอกข้าเจ้าเหียก่อน ข้าเจ้าก็ล้างถ้วยตะกี้บ่ได้อะ เออ เอา ก็ป้า เออ จะได้กิ๋นหยังอ่ะ เอออะ โอ้ ก็ล้างถ้วย หน่อยเอาได้กิ๋นอยู่เนาะ ก็ล้างถ้วยหมดอะ ตั้งท่าจะดีเนาะ เจ้า เออ ลองบอกก็เปิ้นไว้เนาะ เออ อ๋อ มาหมดลูนด่ะ โอ้ ได้กิ๋นอย่างนั้นเนาะ เออ นี่ อันนี้เฮาก็บ่ฮู้กลับเนาะ เขาบอกฮู้กลับ เฮาก็ อาจ๋ารย์สมัครมีหยังก็ นั่นแหละ น้าใหม่โทรมาเนาะ โอ้ อยู่นะ น้าไหว เสียงหลวงพ่อปันพรพ่องเนาะ ปันพรตานหอวัดพ่อง เสียง ฟ้อนเล็บพ่องเนาะ ก็เลยบ่ค่อยได้ยินเนาะ ดนตรีพ่อง น้าใหม่นึกว่าอยู่วัดฝายหินแล้วอะ เจ้า จบไปหนึ่งเรื่องเนาะ จบไปหนึ่งเรื่องไง อยู่ไหน อยู่ไหนวะ อย่าเห็น โทรมารอบสอง อยู่ไหนแล้ว ถึงเลยวัดเจ็ดยอดมาแล้ว โทรรอบสาม ถึงไหนแล้ว ถึงวัดฝายหินแล้วอะ พอดีโทรศัพท์มันโทรฟรีบ่ได้เน่อ ถ้าบ่ใจ้โทรฟรีเฮาก็บ่ตึงโทร สมัครโปรโมชั่นแล้วกา เออ สมัครแล้ว แต่เจ๊าแล้วเนาะ ก็ลืมใจ้หยังอะเนาะ เจ้าก็ชาร์จแบตไว้เนาะ เจ้า โอ้ย ไอ้หนุ่ยเนี่ยใดน่ะ กับ ครับ โทรศัพท์ อยู่ดีๆ อยู่เฉยๆ นิ่งๆ กะ เดี๋ยวดูเวลาหน่อยก่อนนะ 4 ทุ่ม 27 วันนี้ จบไปสองเรื่อง กำบ่เก่ามีก่อน กำบ่เก่ากะ กำเก่าไอ้หนุ่ยมีก่อน แมทอะ ครับ แมท ครับ แมท แมท นี่กำเก่าแต๊ เออ พื้นเมืองแต๊ ตี้อาจ๋ารย์สมัครก็ไปถามเนาะ อาจ๋ารย์สมัคร บ่เคยได้ยิน ก้า บ่เคยได้ยินเนี่ย ถามธรรมะตะกี้อะ ขโมยอะ ขโมยอะ เออ แมทแปลว่าขโมย ครับ นั่นน่ะ นั่นน่ะ ขโมยของเพื่อน เออ นั่นน่ะ ขโมยของเพื่อน ขโมยไปใส่เพื่อน แมทเอาของเปิ้น ตอนลุงหนุ่ยหลับกา ครับ แมทตอนไหน ตอนนอนหลับ ก็ตอน อยากแมทมันหลับอีกอะเนาะ ครับ เอาไปโดยตี้บ่บอก เอาหยังลุงไปอะ เอาแมวน้อยลุงไปหรือว่าเอาอะหยัง เอา เออ เอาหยังไปบ่ฮู้เน่อ กาแฟเย็นว่าถุง ฮัลโหล เออ มีสายมาแล้ว เจ้า ฮัลโหล ครับผม เออ จากไหนเนาะ อยู่หน้าไมค์แล้วเน่อ ว่าได้เลย ครับ เออ ไม่มีสัญญาณจากหมายเลขที่ท่าน ไม่มีสัญญาณตอบรับ นมัสการครับ โอ้ มาแล้ว โอ้ โทรศัพท์ดีแล้วเนาะ ซื้อใหม่เนาะ ดีแล้วครับ ซื้อใหม่ ดีแล้ว ตั๋วซื้อใหม่ แมทนั่นน่ะ คือว่าเปียกะ เปียของเปิ้นน่ะ เปียของเปิ้นไปอะ เนี่ย ครับ กำเมืองแต๊ๆ อะ เปีย ครับ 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 นมัสการครับ ได้มาคำละ เปียของเปิ้นนี่ก็ถูกอยู่ เจ้า ครับ เปีย ได้มาคำละ เปียนี่ก็กำเมืองเหมือนกั๋น ครับ เออ ได้มาคำละ เปียก็กำเมืองนั่นน่ะ เจ้า สั้นๆ มีประโยชน์เจ้า อ่ะ ขอ ได้ใจ๋ความแล้วกั๋นเนาะ เนาะ เนาะ ฮัลโหล เจ้าว่าใดเจ้า โอ้ อะหยังเนี่ย ถ้าบ่อู้นี่ขออนุญาตวางสายเน่อ ฮัลโหล ว่าเลยเน่อ ต๋อนนี้อยู่นั่นน่ะ อะไรเน่อ มีเจ้ากา มีกำเมืองกำบ่าเก่า แอปก็มีแล้ว เปียก็มีแล้ว นำเสนอได้เน่อ ครับ ได้ยินก่อหา ได้ยินก่อหา โอเค หรือว่าหลับไปก้า หลับไปมือไปกดเอาสับก้า ก้างหา ก้างหา มีโมก็โมจะก้างออก ก้างย้ายมือวันนั้นนะ ฮะ ก่ำลังชุมสายอู้กับปี้พรอยู่ อะหยังล็อกไปหน้าซื่อ แล้วก็สุมาเต๊อะ ก็บ่ใจ้ว่าก้างบ่สุภาพนะ แต่ก้างว่า เผารถนะ เผารถมันมีสี่อันก็เน่อ เหรอ ว่า อีหวันฟังไอ้หนุ่ยฮะ เออ เป๋นไรละ เอาปากวางเตยเนาะ เป๋นไร มันตึงบ่ใผคนใดคนนึ่ง สามคนนี่นะ ถ้าบ่น้องกับไอ้หนุ่ยก็หลับ แต่น้องก็หลับละ มีเหมือนกั๋น เน็ตก็มีแล้ว เปียก็มีแล้วนะ เออ แล้ว แหม ปอเกือ ปอเกือเนาะ ส้มปอเกือ ส้มปอเกือ โอ้โห ส้มปอเกือเนาะ อ้อ มันเป๋นไงฮะ ฮะ มันเป๋นไงฮะ ป้อเมียลูกจายนะกั๋นเนาะ คำว่าอะไรนะ ส้มปอเกือ ส้มปอเกือ ครับ น้ำนักก็เกือก่ะ ต้มบ่ปอเกือ อ้าว ช่วยกั๋นตอบ ช่วยกั๋น ครับ เสนอ เออ ตอบเนาะ ครับ ฝึกสมอง ฝึกสมอง อันไหนได้ก็โทรเข้ามาได้นะเจ้า เออ 053-226-058 แม่โสธรเจ้า แม่โสธรตางหางดงวุ้นนะ นาเกลือ เออ แม่โสธรนี่ก็หายไปเมินเน่อ ครับ เออ โทรมาหากั๋นป้องกาเนาะ เจ้า ก็ถือว่าบ่ดึกนะ เออ แม่โสธร แม่สม โอ้ มาเปลือง ก็โทรมานะ มาเปลืองสตางค์ ก็ อ๋อ เติมตังค์ 20 30 เติมตังค์ วางซื้อนี่มีแล้วกะ ถ้าเติมบ่อยๆ นี่ก็ เขาว่าเหอะเนาะ เออ ถ้าเฮาบ่ได้ออกเองนะ บ่ใจ้สตางค์ตั๋วเก่านะ แม่นนะ แล้วสตางค์ตั๋วเก่าใผตึงว่า อันนั้นใผตึงว่า เป๋นเรื่องของเฮาละ ตังค์ของเฒ่าออกมาแพงกะเนาะ บอกว่าเสาร์ตี้กูจะเต็มตี้อะ เออ ฟังอยู่ ฟังอยู่ครับ ผู้ฟังอยู่นะ เปิ้นบ่โทรมา เออ เนาะ โทรมา ว่านะ แต่ ครับ ฟังกั๋นอยู่ ไอ้พงษ์ นะ เจ้า ไอ้พงษ์ลองแปลเข้ามาเหรอ แปลเข้ามาได้นะเจ้า คนตี้เก่ง ต้มบ่อเกลือ วันนะเจ้า สักวันปี้หนานอินสม ปี้หนานเจศรีอะ จะเข้ามาตวยเนาะ เจ้า ก็เจอต้านป้อหนานตี้วัดหนองป่าครั่งอยู่เนาะ อือฮึ ก็ น้าใหม่ก็ชวนออกธรรมะคลายเครียดเนาะ อันนี้เปิ้นเก่งอยู่แล้ว เก่งเรื่องกำบ่าเก่าอย่างนี้เนี่ย เก่งอยู่แล้ว เจ้า ก็จ๋ำจื้อพระเถระได้เยอะเนาะ พระเถระต๋นนี้จื้อหยัง ต๋ำแหน่งอะหยัง เก่งด้านอะหยังเนี่ย ฮู้หมด กั๋นนะ โอ้โห สุดยอดละกั๋นเนาะ มาเป๋นพิธีกรวัดดอนตันนี่ ของพระครูมงคลสิริวงศ์ โอ้ เถิงพระครูมงคลสิริวงศ์เนาะ ตี้เปิ้นมรณภาพไป วันตี้ 10 วันพูกเนี่ย วันตี้ 10 นะเจ้า เปิ้นจะทำบุญหาพระครูมงคลสิริวงศ์นะเจ้า สวัสดีครับ เจ้า ส้มบ่อเกลือนี่ผมว่าปอๆ กั๋นนะ ส้มบ่อเกลือ ใผไปเหลือใผ ใผมันเหนือใผเต๊อะ ปอๆ กั๋นนะ มันตกน้ำหูเป้งเปี้ยงกั๋นนะ ทำนองเดียวกั๋น ตกน้ำหัวเปียงกั๋น ส้มบ่อเกลือ มัน จะว่ามันจะต้องเปิ้งกั๋นก็เปิ้งได้อยู่เนาะ เออ ได้อยู่ อาจจะได้อยู่ ได้อยู่ จะว่ามันใผก็ต้องบ่เหลือใผเนาะ เออ มาเต้าเดียวกั๋นลูก ส้มกับเกลือมันปอๆ กั๋นนะ เนาะ ฮัลโหล จั่งเฮาตกน้ำนะกะ หัวกับเปียงกั๋นนะ เนาะ ลงน้ำหู ตกน้ำหูเปียงหัวเปียงกั๋น เจ้า ส้มบ่อเกลือ ข้ามมาไปเนาะ เนาะ ข้ามมาใส่ชุดดำตึงวันนั่งรอไปอะ โอ้ อันนั้นผีบ้าผีบี้แล้วค่ะ เพราะว่าไปหยัง มาศพอะ มาศพตึงวันน่ะ โอ้ ว่ามานั่งอัน นั่งสีแจงแล้วกั๋นเนี่ย แล้ววันนี้วันตี้ 4 เฮาก็บ่ได้ประชาสัมพันธ์หื้อกับไอ้บ่าวชัยปราการเนาะ ตี้ว่างานของเปิ้นวันตี้ 4 มีวันเดียวกะ แล้วละเก้าเนี่ย ตี้มาแจ้งนะ เจ้า ไปเผาเหรอ เออ วันตี้ 4 กุมภานะเจ้า ลืมไปเนาะ ตี้ไหนเดี๋ยวบอกอะ เมื่อเจ็ดสี่อะ ถ้าวัดนะเจ้า ก๋ายเป๋นตี้หนานไปเนี่ย ปตกปเสี้ยงนี่ ครับ จ๋ารย์สมานนี่บ่ต้องคิดเลยเนาะ ก็อาจ๋ารย์หนานกะ ก็มันเมินเนาะ มันเมิน ก็ได้ฟัง บ่ใจ้ ฟังปี้หนานออกรายการอยู่ บ่ต้องคิดเลยว่าต้องสึกไปนะ อยู่เยียะ เยียะ สึกเข้าไปยังบ่มีใผไหว้ละ แม่นก่อไอ้หนุ่ยว่ะ ครับ คนไหว้บ่ค่อยมีละ อยู่ในผ้าเหลืองดีแล้ว บ่ต้องตุ๊กข์ใจ๋เนาะ พระพุทธเจ้าว่าเนาะ เนี่ย ว่า ความทุกข์อะ ทุกข์ยังไง ทุกข์จะใด ตุ๊กข์ทำมาหากิ๋นเนี่ย ตุ๊กข์ตี้อยู่อาศัย ตุ๊กข์บ่มีเงินทองเนี่ย ตุ๊กข์เจ็บไข้เจ็บเป๋นเนี่ย แต่งงานกั๋นไป มีความสุขพ่อง ครอบครัวก็เดือดร้อนพ่องเนี่ย ก็ทุกข์เนาะ เจ้า ตุ๊กข์ ความตุ๊กข์ พระพุทธองค์เปิ้นก็สละหมดละ ต่อไปเป๋นอะหยังอ้อพ่องไป จะได้คลายเครียดพ่องไป เจ้า เดี๋ยว อยู่ในตั๋วพระจาย ยืนก็เมื่อย นั่งก็เมื่อย นั่น นะ ของพระ นอนอยู่ในตั๋วพระจายนะ นะ นั่งก็เมื่อย ยืนก็เมื่อย โอ้ นี่เป๋นของนะ เป๋นของอยู่บนเนี่ย อยู่บนต๋ำบ่าต๋ำไหล่เนี่ย เนกไท ถูกต้อง คุณผู้ฟังถ้าตอบได้ก็ตอบมาได้เหมือนกั๋นนะเจ้า 053-226-058 เจ้า ครับ ถามคำถามมาได้เหมือนกั๋นเจ้า นี่มันได้กิ๋นยา ฮะ อ๋อ เหมือนย่านเจ้า เวลาเหลือน้อยเนาะ ครับ เจ้า เวลาบ่นักเลย เวลาบ่นักเจ้า อย่างอ้อ สุขเป๋นต๋า ลุงหนุ่ยเฉลยยัง ยังครับ นี่ยังไม่เฉลยเนาะ ยังครับ อ๋อ เฉลยแล้วครับ น้าใหม่เฉลยแล้วครับ อ๋อ ตอบ เนกไท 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 มัน เป๋นจะใด มันหนักจะใด นะ มันเป๋นเหล็กอะ มัน ไท ฟันคออะอาจ๋ารย์ อ๋อ เนกไทฟันคออะ นั่งก็เมื่อย ยืนก็เมื่อย อ๋อ อ้าว มีสาย ฮัลโหล เจ้า สวัสดีครับ ขอถามปัญหาอะไรเอ่ย สักหน่อยเถอะครับ ได้ ได้ ผอผึ้งนำหน้า ลอลิงตามหลัง คืออะไร อ่าน ผอผึ้งนำหน้า ลอลิงตวยก้น ลอลิงตามหลัง บอกใบ้ก็ได้ ตี้พระพุทธเจ้าทำหื้อจ๊างนาลาคีรีสงบลงเย็นลงนะ คือหยัง ผอผึ้งนำหน้า ลอลิงตามหลัง ใผฮู้ตอบเลยครับ ตี้พระพุทธเจ้าทำหื้อจ๊างนาลาคีรีสงบลงเย็นลงนะ สงบลง อ๋อ เย็นลงเพราะหยัง ผึ้งนำหน้า ลอลิงตามหลัง มีอยู่เก้ากำ เก้ากำเหรอนะ ครับ เป๋นกำพุทธเจ้าหรือว่าเป๋นกำ กำของพระพุทธเจ้านะกะ ตี้จ๊างนาลาคีรีจะ นี่จะย่ำพระพุทธเจ้า ตี้พระอานนท์จะไปขวางอะ แล้วพระเจ้า อานนท์จะไปขวาง พระพุทธเจ้าคุยกับ พระพุทธเจ้าเลย เอาผอผึ้งไปหื้อเลย เฮ้ย เก้า เก้ากำไงเนี่ย เก้ากำครับ มันจะต้อง อ๋อ กำสวด หรือว่าก็เป๋นคาถา ก็พระพุทธเจ้าทำหื้อจ๊างเย็นลงสงบลงนะ อะหยังคะ ไอ้นึก เออ ไอ้นึกว่า ไอ้ตามสมัคร ผอผึ้งนำหน้า ลอลิงตามหลัง เก้ากำนะ สองตั๋วนี่มีเก้ากำนะ เนาะ Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. นี่ก็แม่น อาจารย์ครับ กำพระเจ้าว่าก่อ เน่าเลยปอครับ เน่าเลยเนาะ ครับ เจ้า เออ ก็ได้ ครับ เนาะ ครับ แผ่เมตตาให้สรรพสัตว์ทั้งหลาย เออ แผ่เมตตา เออ ให้สรรพสัตว์ทั้งหลาย ไอ้ยา อ๋อ นี่เนาะ นี่นนท์ ก็นี่นนท์หนึ่งอะ เออ เออ บ่ได้แผ่ให้ช้างนาฬาคิริงตนเดียวเนาะ ครับ แผ่เมตตา แผ่ทั่วไปครับ แผ่ทั่วไป อ๋อ ครับ เป๋นรัศมี สรรพสัตว์ทั้งหลายอะ สรรพสัตว์ก็เลย ช้างนาฬาคิริงก็เลย ให้สงบ บ่ดื้อเนาะ เลยเย็น บ่ดื้อบ่ห้าวเนาะ ครับ ตี้เปิ้นเขามอมเหล้ามอมยาบ้ายาหยังหื้อจ๊าง อ๋อ เตวทัตมอมเหล้าจ๊าง ตี้หื้อไปย่ำพระพุทธเจ้า อ๋อ เขามอมเหล้าไง อ๋อ ธรรมดานึกนะ ก็ จบไปละ ขอนึก อันนี้เฮาถามพุทธประวัติ แต่ว่าเฮามีช้อยส์หื้อเลือกเนาะ ครับ ใผตอบได้ก็ตอบมาเนาะ เป๋นความฮู้รอบตั๋วก็แล้วกั๋น อ่ะ ตะคุสะ ผลิกะ สองพี่น้อง เป๋นพ่อค้า จุด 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 ประเทศใด ปี้พรตอบได้นะเจ้า เณรก็ตอบได้เน่อ เณร สามเณรรักเปิ้นอยู่นั้น เอาละ ใผจะตอบมาพ่อง โกสัมพี ใช่จ้ะ บอกใบ้หื้อก็ได้นะเจ้า ตี้เปิ้นถวายข้าวอะ ถวายข้าว จตุพลน่ะ เออ เออ แล้วก็จะฮู้ว่าเปิ้นเป๋นคนประเทศไหน แม้บ้านเฮานี่ เอา ใบ้ละ เอามา ลาว เอาหื้อมันชัวร์ๆ พม่า พม่า ครับ ถูกต้องเจ้า แล้วพระพุทธเจ้าเปิ้น สองพี่น้องเนี่ย เปิ้นข ขอหยังจากพระพุทธเจ้า พอจะฮู้ก่อ พระพุทธเจ้าว่าก็หื้อนะ ขอข้าวก้นบาตรนะ ใจ้ ได้เปิ้นถวายข้าวหื้อพระพุทธเจ้า แล้วเปิ้นขอหยังสักอย่างนึ่งเนี่ย แล้วเปิ้นก็เลย พระพุทธเจ้าเลยหื้อ แล้วเปิ้นก็เอาไปใส่ไว้ตี้เมืองเปิ้นบ่าเดี่ยวเนี่ย ถาดทองคำ บ่ใจ้ มาละ เจ้า พี่กรณ์จ้ะ เขาขอสิ่งของที่จะเอาไว้สักการะบูชาพระพุทธเจ้า ก็เลยเอามือลูบผม ก็เลยได้ผมให้ไปจ้ะ ถูกต้องเจ้า เส้นผมเจ้า ตี้พระเดียวเนี่ยเจ้า เดี๋ยวดูเวลาหน้อยนึ่งก่อนเนาะ เดี๋ยว ได้แหมสักกำถามเนาะ จะสมัครถามก่อ เจ้า ศุกร์ ศุกร์เป็นหัส หยัง เอ้า ศุกร์เป็นหัส ศุกร์เป็นหัส บาลีครับ ว่ากำทั่วไป เป๋นผลไม้อะ ไอ้กำเมือง มัน กำเมือง เปิ้นเอาผลไม้อะ ศุกร์เป็นหัส ต๋าเสือ เป๋นหยังมาต๋าเสือ โอ้ย นั่นกะหน่วย เอ้ย ลูก เนี่ย ลูกยออะ อาจ๋ารย์ หน่วยมาต๋าเสือ ไม่เคยกิน ครับ ข้างในมีเม็ดเนาะ เนาะ ศุกร์เป็นหัส ในปกตินี่ว่าศุกร์เป็นหัส บ่าน้อแน่ เป๋นจะใดบ่าน้อแน่ เหมือนกั๋น แล้วก็มีเม็ดเหมือนกั๋นนะครับ น้อยแน่ นั่นกะ น้อยแน่ โอ้ย ว่าต๋าเสือก็มีหน่วยเนี่ย อันนี้จะถามว่า คำถามนึ่ง ความฮู้รอบตั๋ว มีใผพ่องเกยได้ยินเสียงมันฮ้อง มีใผพ่องเกยได้ยินเสียงมันฮ้อง จุด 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 เนี่ย บ่มีเจ้า มันเป๋นแมงก็เป๋นหยัง บ่ใจ้เป๋นแมง มันเป๋นสิ่งสิ่งนึ่ง กว้างใหญ่ไพศาล มีใผพ่องตี้เกยได้ยินเสียงมันฮ้อง คำตอบบ่มี คำถามสุดท้ายเจ้า มันฮ้องว่าใดอ๋อ ฮ้อง มัน พ่อ ฮ้อง ไอ้แม่เนาะ มันฮ้องอะ มันฮ้องเจ้า อ๋อ ใผนี่นะ เปิ้นจึงว่ามันบ่มี บ่มีใผฮ้อง อ่ะ แล้วก็ใบ้หื้อ ถึงแม้มันบ่ฮ้อง แต่มันแตกเน่อ อ่ะ คุณผู้ฟังท่านไหนตอบได้ตอบมาเลยเจ้า ความฮู้รอบตั๋วเจ้า โอ้โห บ่ฮู้แล้วมันแตก บ่ฮ้องแล้วมันแตกเนาะ เจ้า มาแล้ว คนนี้ได้แน่ เหรอ เจ้า เจ้า แผ่นดินแม่นก่อครับ โอเค ใช่แล้ว เก่งมาก แผ่นดิน แม่นแล้วเจ้า ขอบคุณเจ้า ไอ้นึกเจ้า แล้วสำหรับวันนี้ จะเล่ารักลาก่อนเจ้า ครับ คืนนี้ก็มาถึงช่วงสุดท้ายของรายการ ก็ขอหื้อคุณผู้ฟังหลับดีฝันดี ตื่นมาพบแต่ความดี สิ่งใดตี้มันหายไป อย่างใดไปก็บ่ต้องไปกึ๊ดเถิงมัน กึ๊ดเถิงสิ่งตี้ดีในปี๋ต่อๆ ไปนี้ ขอศรัทธาญาติโยมเฮาหลับดีฝันดีเหมือนกั๋น ขอขอบคุณท่านอาจารย์วิศวัตรครับผม ตี้เอื้อเฟื้อเวลาหื้อกับรายการด้วยดีเสมอมา ขอบคุณท่านอาจารย์สมัครครับผม ครับผม ขอบคุณปี้พิสมัยเน่อ เจ้า แล้วก็ลุงหนุ่ยเจ้าเน่อ ครับผม เหมือนกั๋นครับ อนุโมทนาศรัทธาญาติโยมทุกๆ ท่าน เดินทางไปตี้ไหนก็เดินทางโดยสวัสดิภาพปลอดภัย หลับเป๋นสุข ตื่นเป๋นสุข ทำงานเป๋นสุขเหมือนกั๋นจุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง ขอเจริญพร สาธุ สาธุครับ สาธุ เจ้า สมัครเจ้า นะ นิพพินเทยยะปัณฑิโต บัณฑิตไม่ควรท้อแท้ ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หลับเป็นสุข ตื่นเป็นสุข ขอกราบนมัสการและเจริญพร ครับผม สาธุ สาธุครับ เจ้า สำหรับค่ำคืนนี้ ทีมงานธรรมะคลายเครียดของเรา ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรจิตโต ผู้อำนวยการสถานี ผู้ควบคุมเสียงหื้อโดยตลอดมานะเจ้า ตี้เมตตารายการนี้นะเจ้า สำหรับข้าเจ้าพิสมัย สุริโยดรเจ้า จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ เฮาจะมาพบปะกั๋นใหม่เจ้า เสาร์อาทิตย์หน้า 3 ทุ่มถึง 5 ทุ่มนะเจ้า เหลือเวลาน้อยบ่เป๋นหยัง ดีกว่าเฮาจะบ่ได้ปะกั๋น อันนี้ยอมฮับว่าข้าเจ้าขอลดเวลา บ่ใจ้ว่าอาจ๋ารย์บังคับหื้อลดนะเจ้า ขอบคุณอ้ายหนุ่ย ขอบคุณอาจ๋ารย์สมัครเจ้า สำหรับวันนี้ลาคุณผู้ฟังไปเพียง